މި ތާނަ އައިނުގެ މައްސަލަ. The Bank of Maldives. ބެންކް އޮފް މޯލްޑިވްސް؟ އިން ބެންކް އޮފް އިސްލާމިކް ބެންކް. އެހެން ނޫންތަ؟ މޯލްޑިވްސް އިސްލާމިކް ބެންކް. އެހެން ނޫންތަ އިނީ؟ ބެންކް އޮފް މޯލްޑިވްސް ބުނެ މެހެން ވެގެން. އެހެންނެއް ނޫނޭ ބުނީ. ވާހަކައީ އެ ބެންކުގެ ނަމެއް ގޮތުގަ މި ހަމަޖައްސާ އިންނަ ނަމަކީ މޯލްޑިވްސް އިސްލާމިކް ބެންކު. އެހެން އިސްލާމް ދީނާ ގުޅޭ ގޮތަށް ބެންކު އެނީ ފަރުމާކޮށްފައި. އެހެން ނޫންތަ؟ ނަން ޖެހިދާނެ ގޮތަށް. ނަން ކިޔާ ފުރިހަމަ. ރޭޓު ހަދާނެ ކޮން ގޮތަކަށް؟ ލޮލުގެ ފިޔަތަކުން އަގު ހަދާ. ބިލެއް އަރަގެން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މަޑުކޮށް، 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 މަޑުކޮށް. ފޮޓޯއެއް މި ޖެއްސަން އިނގޭ. ދިވެހިރާއްޖޭގެ ހުރިހާ ބިސްމިން ފަށާނެ، ބިސްމިން ފަށާނެ. ލޮބުވެތި ހުރިހާ ރައްޔިތުން. ބިސްމިން ފަށާ، ބިސްމިން ފަށާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މަޑުކޮށް މަ ބުނީމަ ފަށާނެ އިނގޭ. އެކްޝަން ބުނީމަ ފަށާނެ އިނގޭ. ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ބިސްމީގެ ބަރަކާތުން މި ފަށާގަންނަނީ މިފަހަރުގެ ހުރިހާ ވަސީލަތްތަކުގެ ހިދުމަތްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން މި ޖެހެނީ. ކޮބާ ވަސީލަތަކީ؟ ވަސީލަތުގެ ގުޅުންތައް ކެނޑިފަ މިހުންނަނީ ކިހިނެއް ވެގެން؟ އިއްޔެއަކު ވަރަށް މުހިއްމު ކަމެއް ދިމާވެއްޖެ. ވަޒީރުން ކޮމިޓީ އިސްތިއުފާ ދިނީ ކުއްލިއަކަށް. ދީފަ ނުކުމެގެން މިދިޔަ. އިސްތިއުފާ ބިލު ނޫނިއްޔާ، ލެޓާއެއް ނޫނިއްޔާ، ލިޔުމެއް ހުށަހަޅާގެން. އެކަމަ ރައީސް އޮފީހަށް ގުޅަންވެގެން ނަންބަރު ހޯދާލީމަކާ ނުލިބުނު އެއްވެސް ތާކު ނަންބަރެއް. ނަންބަރު މިޖެހުނީ އިންޓަނެޓު ބޭނުންކޮށްގެން ނަންބަރު ހޯދަން. ގުޅާލީމަ ދިން ޖަވާބަކީ، މެމްބަރުން ކޮމިޓީއެއްގަ އޮންނަނީ ރައީސް އޮފީހުގަ ވަޒީރުން ކޮމިޓީއެއްގެ ނަމުގަ މެމްބަރުންގެ ނަމުގައި މި ތިބެނީ. އެހެންވެއްޖެ ވަޒީރުންނާ މެމްބަރުންނަކީ ކޮބާހޭ ތަފާތެއް؟ ކޮބާހޭ ވަޒީރުންނަކީ، ކޮބާހޭ މެމްބަރުންނަކީ؟ ކޮބާހޭ މިހުންނަ ގުޅުންތައް؟ ގުޅުންތައް ކެނޑިއްޖެ ކުއްލި. އެހެން ލޯކަލް ކައުންސިލް އިންތިހާބު، މަޖިލީސް އިންތިހާބު، އަދި ގޮސް ވަޒީރުން ކޮމިޓީ. ދެން އަދި މަޖިލީސް އިންތިހާބު. ދެން ރައީސް އަކަށް މި އިންނަވަނީ އިންނަވާ ބޭފުޅާގެ އިންތިހާބު. ހުރިހާ ގުޅުންތައް ކުއްލިއަކަށް މި ކެނޑުނީ. ނަންބަރު ހޯދަން ވެގެން މީހެއް ކައިރި އަހާލީމަ ބުނީ ޓީވީ ޗެނަލްތަކު ނަންބަރެއް ނެތޭ ލިބޭ. ނަންބަރު ހޯދަން މި ޖެހުނީ އިންޓަނެޓު ބޭނުންކޮށްގެން ނަންބަރު ހޯދަން ގުޅީމަ މި ދިން ޖަވާބަކީ ލިބުނީ މެމްބަރުންގެ ޓީމެއް އޮންނަނީ. ވަޒީރުން ކޮމިޓީއެއް ނޫން. އެހެންވީމަ ގުޅުންތައް ކެނޑުނިގެން މިދިޔަ ކޮން ސަބަބަކާ ވަރަކަށް ނޭނގޭތީ. މުޅި މީޑިއާގަ ޓީވީއާ ހުރިހާ މީޑިއާތަކުން މިއޮތީ ހަމައެކަނި މިފަހަރު ފަލަ ސުރުހީއަކަށް ޖަހާލާ މިނަނީ ވަޒީރުންގެ ކޮމިޓީ އިސްތިއުފާ ދިނީ. އެކަމަށް ފޯނު ކުރީމަ ލިބުނު ޖަވާބަކީ މެމްބަރުންނޭ ތިބީ ހުސް. މީ ލިބުނު ޖަވާބު. ފޯނުން ދެއްކި ވާހަކައިގަ ލިބުނު ޖަވާބަކީ. އެއީ މިއަދުގެ މި ފަލަ ސުރުހީގަ ނޫހުގަ ޖަހާލަން ބޭނުންވާ ސުވާލަކީ، ކޮބާހޭ ވަޒީރުންނަކީ، ކޮބާހޭ މެމްބަރުންނަކީ؟ ކޮބާހޭ އިސްތިއުފާގެ މާނައަކީ؟ އިސްތިއުފާ ވެރިކަންހޭ ނޫނީ އިސްތިއުފާ ނަގަންހޭ ތިއުޅެނީ؟ އެ ސުވާލު، އެ ޖަވާބު ލިބޭނީ ކިހިނެއްބާ؟ ނިންމާލީ މި ހިސާބު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން މި ރޫމުގަ ބައިވެރިވީތީ. ހިސާބުން ނިންމާލީ.